స్ట్రైట్గా కనిపించే కొండలకి ఇప్పుడు మనం వెళ్ళాల్సింది. వీళ్ళేదో ప్లాన్ చేశారు రీ. ఈడు స్లిప్ అయ్యాడు, వాడు పడిపోయాడా. నా మెడ పట్టేసిందిరా. ఈడంతా రాళ్ళు చూడండి ఎంత ఉన్నాయో. హాయ్ గైస్, దిస్ ఈజ్ మోహిత్. వెల్కమ్ టు మై ఛానల్ మోహిత్ మోటో బ్లాగ్స్. ఈరోజు మన ఫస్ట్ బ్లాగ్ అయితే ఒక కోనకి వెళ్ళబోతున్నాం. రాపూర్ ఘాట్లో ఉంది ఆ కోన అయితే. మీకు ఆల్రెడీ థంబ్నెయిల్ చూసి అయితే క్లారిటీ వచ్చేస్తుంటుంది ఎక్కడికి వెళ్తున్నాం అనేది. ఇంకా లేట్ చేయకుండా అయితే బైక్ మీద వెళ్తూ మాట్లాడుకుంటాం. మనం అయితే నేషనల్ హైవే మీదకి వచ్చేసాం. ఇక్కడ స్ట్రైట్ వెళ్తే రాపూర్కి వెళ్ళిపోవచ్చు. ఇప్పుడైతే 14 కిలోమీటర్స్ అయితే వచ్చాం. FZ వర్షన్ 4 టాప్ స్పీడ్ విత్ పిలియన్. చెక్ చేద్దాం ఎంత పోతుందో. 100, 102, 103, 104, 105, 106 అంతే. 106 అంతే విత్ పిలియన్. వితౌట్ పిలియన్ అయితే 120 వెళ్తుంది అనుకుంటా. డక్కిల్లో ఉన్నాం ఇప్పుడు ప్రజెంట్. చూడండి అసలు ఫుల్ వాటర్. వ్యూ అయితే చాలా బాగుంది కదా. రాపూర్ 2 కిలోమీటర్స్, నెల్లూరు 61, గూడూరు 35. ఇలా పోతే గూడూరు, స్ట్రైట్గా పోతే పొదలకూరు, ఇంకా నెల్లూరు. మనం లెఫ్ట్లో కట్ అయిపోవాలి. లెఫ్ట్లో వెళ్తే రాపూర్. ఇక్కడ చూడండి రాపూర్ 2 కిలోమీటర్స్, రాజంపేట 60, పెంచలకోన 29, బద్వేల్ 110. స్ట్రైట్గా కనిపించే కొండలకి ఇప్పుడు మనం వెళ్ళాల్సింది. ఇప్పుడు మనమైతే రాపూర్ టౌన్లో అయితే వచ్చేసాం. ఇదే రాపూర్ టౌన్. ఈ కుక్కలతో ఆవులతో ఎక్కడికి పోయినా డేంజరే. నుంచి అయితే వ్యూ చూడండి. అయితే వా, చెరువు అయితే ఫుల్ నిండిపోయింది ఇటు సైడ్. మనం రాపూర్ దాటేసి ఇంకా చిట్వేల్కి వెళ్ళే రూట్లో అయితే ఉన్నాం ఇప్పుడు. నేను ఇంతసేపు టైం ఎంత అయిందో మీకు చెప్పలే కదా. అసలు 3:12 అయ్యింది ఇప్పుడు. ఇక్కడ ఏముంది, మన ప్లాన్లో అయితే చిన్న చేంజ్. అక్కడ కనిపిస్తున్నారు కదా జనాభా, అక్కడ వాటర్ ఫ్లో అవుతుంది. మనం వెళ్ళబోయే కోన వాటరే. ఇప్పుడు అక్కడికి వెళ్ళి ఊరికే కాసేపు చూసేసి వచ్చేద్దాం. ఓయమ్మ, అక్కడ వరకు వాక్ చేయాలి. ఇప్పుడు బండి తోలేటప్పుడు తెలియదురా హెల్మెట్ వెయిట్. బండి ఆపి నడుస్తాం కదా, నెత్తి మీద ఒక బియ్యం మూట పెట్టుకొని నడిస్తే అట్టుంటుందిరా. నేల కనిపించట్లేదురా హెల్మెట్ వేసుకుంటే. ఇప్పుడు నేను ట్రైపాడ్ మర్చిపోయాను, అందుకని హెల్మెట్ తలకే వేసుకొని అయితే వ్లాగ్ చేయాల్సి వస్తుంది. ఇదే లొకేషన్ అయితే. వ్యూ అయితే బాగుంది. పైకి అయితే వెళ్దాం. With you, boy, you won't give me too much chances. I don't care, I'm fine, I'm fencing brighter. Yeah, oh boy, I'm telling goodbye, yeah, oh boy, I'm telling you goodbye. ఈ వాటర్ ఎక్కడి నుంచి అయితే ఫ్లో అవుతున్నాయో అక్కడికైతే వెళ్ళిపోతున్నాం. అదే సిద్ధేశ్వర స్వామి కోన. 3:41 అయితే అయిపోయింది టైము. చూడండి అసలు ఎంత కొండలు, మొత్తం ఎంత కొండలే. ఈ కొండలు ఇటు స్ట్రైట్ వెళ్తే
పెంచుల కోనకి అయితే వెళ్తాయి. ఇదే కొండలు. జింకలు ఉన్నాయంటే ఇక్కడ. ఒక జింకన్నా కనిపిస్తే బాగుండు. 36.6 కిలోమీటర్స్ అయితే వచ్చాం ఇంటికాడ నుంచి. ఇక్కడ నుంచి ఘాట్ రోడ్ అయితే స్టార్ట్ అయిపోయింది. చూడండి లొకేషన్స్ అయితే సూపర్ అంటే సూపర్ లొకేషన్స్. మొత్తం కొండలే. 30 స్పీడ్, మనం దానికి డబుల్ ఉన్నాం. ఇక్కడైతే ఏకంగా 20 స్పీడ్, దానికి త్రిబుల్ ఉన్నాం. ఇది నాకేం ఫస్ట్ టైం కాదు ఈ ఘాటు. చిన్నప్పటి నుంచి ఎన్నోసార్లు వచ్చాను ఇక్కడికి. ఇక్కడ కూడా ఆపేస్తున్నారు. ఇక్కడ కూడా మునుగుతున్నారు. అయితే అసలు ఈరోజు సండే ఇలాంటి చోట్లకి వస్తారో రారో అనుకున్నాను. బట్ ఫుల్ ఇక్కడ జనాభానే. ఇక్కడ కూడా కార్సేరా. ఒరే ఇక్కడ రోడ్డు చూడరా, ఒక బస్సు కరెక్టా బస్సురా. సైడ్ మార్జిన్ దిగేయాల్సిందే. 41.1 కిలోమీటర్స్ వచ్చాం. ఇక్కడేంటి ఇంతమంది జనాభా ఈసారి. ఫుల్ ఉన్నారా సండే. అసలు ఎవరు ఉన్నా అనుకున్నా ఈరోజు. ఇక్కడ నుంచే మనం వెళ్ళాల్సింది. ఈ చిన్న మార్జిన్ నుంచే. ఇంతాక మనం చూసిన వాటర్ ఇదంతా ఇక్కడ నుంచి అక్కడికి ఫ్లో అవుతాయి. ఫుల్ ఫారెస్ట్లో అయితే నడుస్తున్నాం. ఇక్కడ సిగ్నల్ చూడండి, సిగ్నల్సే లేవు ఇక్కడ. 3:52 అయింది టైం. రూట్ అట్లేదు కదా. ఒరే రూట్ మిస్ అయిపోయామే. ఒరే ఓ లేదా పరిగెత్తి వెళ్ళిపోతున్నారు రే. అమ్మా ఒరే పరిగెత్తి వెళ్ళిపోయారా. వీళ్ళేదో ప్లాన్ చేశారా రే. అమ్మా ఇక్కడ పోతున్నారులే. దారుందా అమ్మోరే. ఇంకోసారి నా మెడ ఉంచితే ఇంక పట్టిపోద్దురా. నా మెడ పట్టేస్తుందిరా ఇంకా. నువ్వేం చెప్పులు ఇప్పేసావే. అబ్బారే ఈడు స్లిప్ అయ్యాడు, ఓడి పడిపోయాడా. ఒరే వాటర్ తేలదు కదరా. ఏంది ఇప్పుడు ఆ కోన్లో నీళ్ళు తాగాలా ఎట్టా. అమ్మా ఉంకొని పోవాల్సి వస్తుంది ఎట. రే నా మెడ పట్టేసిందిరా. ఇంకా నా మెడ వల్ల కాదా. హెల్మెట్కి అంతా కసకసాని గీక్కుంటున్నాయిరా కంపల. స్వామి ఇంకా ఎంత దూరం ఉంది. ఇంకా 1/2 కిలోమీటరా. ఇక్కడంతా రాళ్ళు చూడండి ఎంత ఉన్నాయో. ఈ వర్షాకాలం ఇక్కడికి రావాలంటే ఒక పెద్ద సాహసమనే చెప్పాలరా. జనాభా గట్టిగానే ఉన్నారా. రే కోతులు రే. చెప్పులు కాదురా పైన పడి పెరగతాయి. అబ్బా నా దానికి గోప్రోలో ఛార్జింగ్ అయితే ఎక్కువ కూడా లేదు. అబ్బా ఒక రేంజ్ ఉన్నాయి వాటర్ అయితే. అబ్బా చూడండి ఇంత దూరం వచ్చింది ఈ వాటర్ ఫాల్ చూసేదానికే.
రైడింగ్కి అయితే వచ్చేసాం. ఈరోజు వచ్చిన దానికైతే 100% ఎంజాయ్మెంట్ అయితే చాలా ఉంది. రిటర్న్లో వచ్చేటప్పుడు కూడా నేను బ్లాగ్ అయితే తీద్దామని అనుకున్నాను, బట్ గోప్రో బ్యాటరీ అయితే ఘాట్ దిగడం అయితే అయిపోయింది. ఇంకా అక్కడ నుంచి అయితే ఏం బ్లాగ్ తీయలేదు. ఇంక ఇంటికి వచ్చేసి ఇక్కడతో బ్లాగ్ అయితే ఎండ్ చేస్తున్నాను. ఈ బ్లాగ్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ మోహిత్ మోటో బ్లాగ్స్. సీ ఇన్ ద నెక్స్ట్ బ్లాగ్.